އަވަށްޓެރި އިންޑިއާއާ ޗައިނާގެ ކޯޅުމަކީ އާ ވާހަކަޔަކަށް ނުވާނެ. އެއްގައުމުގެ މައްޗަށް އަނެއްގައުމުން ކުރި ހޯދަން މަސައްކަތްކުރާތާ ގިނަ އަހަރުތަކެއްވަނީ ވެފަ. މި ކޯޅުންގަނޑުގެ ތެރެއަށް ރާއްޖެ ވަދުމަކީ ބުއްދިވެރިކަމަކަށް ނުވާނެ. ނަމަވެސް މިހާރު ކަންވަމުން އަންނަތަން މި ފެންނަނީ އެފަދަ ގޮތަކަށް. ޗައިނާއާ އިންޑިއާގެ ކޯޅުމުގެ މަޅީގެ ތެރެއަށް ރާއްޖޭގެ ބޯ ވަދެ ރަނގަޅަށް ބަނދެވިއްޖެ. އެމްޑީޕީން ވެރިކަމަށް އައުމުގެ ކުރިން އޮތް ރައީސް ޔާމީންގެ ސަރުކާރުން ޗައިނާ މާބޮޑަށް ގާތްކުރުމުން އިންޑިއާ އޮތީ އެކަމާ ހިތްހަމަނުޖެހިފަ. އެގޮތުން މިހާރު ފެނިގެންދަނީ ވެރިކަންކުރާ އެމްޑީޕީން އިންޑިއާ ވަރަށް ބޮޑަށް ގާތްކުރަމުންދާ މަންޒަރު. ފެނިގެންދަނީ ސަރުކާރުން ހުރިހާ ކަމެއްގާހެން އެހެން ގައުމުތަކަށްވުރެ ބޮޑަށް އިންޑިއާއަށް އިސްކަންދޭ މަންޒަރު. އިދިކޮޅު ޕީޕީއެމް ޕީއެންސީ ކޯލިޝަނުން ގޮވަނީ އިންޑިއާ އައުޓް. ނަމަވެސް އިދިކޮޅު ލީޑަރ ރައީސް ޔާމީންގެ ވެރިކަމުގާވެސް ޗައިނާއާ ވަރަށް ބޮޑަށް ގުޅުން ބަދަހިކޮށް، ޗައިނާގެ އެހީ ގިނަ ކަންކަމުގަ ހޯދިކަމީ ހަގީގަތެއް. އެހެންނަމަވެސް ރައީސް ނަޝީދު ވިދާޅުވަނީ ޗައިނާއަކީ ރާއްޖެއަށް އޮތް ދަރަނި ދަންތުރައެއް ކަމަށް. ދެގައުމުގަ އޮންނަ ޒަމާންވީ ވާދަވެރިކަމުގެ ސަބަބުން ޗައިނާއާ އިންޑިއާއިން ވެސް ރާއްޖެއަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމުގަ އެއްގައުމު އަނެއްގައުމަށް ވާދަވެރިކަން އޮވޭ. ރާއްޖެއަކީ ކުޑަ ގައުމެއް. ރާއްޖެއަކީ ހުރިހާ ގައުމުތަކަކާ ގުޅުން ބަދަހިކޮށްގެން އުޅެންޖެހޭ ގައުމެއް. ވަކި ގައުމަކަށް މާބޮޑަށް ބަރޯސާވުމަކީ ބުއްދިވެރިކަމަކަށް ނުވާނެ. އެހެން އެކަންތައް ވެއްޖެނަމަ ވަކި ގައުމަކުން ރާއްޖެއަށް އަތްގަދަކުރަން ފަށާފާނެ. އޭރުން ރާއްޖެއަކީ މިނިވަން މުސްތަގިއްލު ގައުމެއްގެ ގޮތުގަ އޮންނަ އޮތުން ނިމުމަކަށް އައިސްދާނެ. މި މައްސަލަތައް އަނެއްކާވެސް ބޮޑަށް ފެންމަތިވެގެން ގޮސްފާ މިވަނީ، އައްޑޫ ސިޓީގަ އިންޑިއާގެ ކޮންސިއުލޭޓެއް އަޅަން އެގައުމުގެ ކެބިނެޓުން ފާސްކުރިކަން ހާމަވުމާއެކު. ރާއްޖޭގެ ސަރުކާރުން އަދި އެކަމާ ގޮތެއް ނިންމާފާ ނުވި ނަމަވެސް، ރާއްޖޭގެ ސަރުކާރުގެ ފަރާތުން އެކަން ނޭނގި، އިންޑިއާ ސަރުކާރުން ނިންމި ނިންމުމެއްގެ ގޮތުގަ އަޑުއިވުމުން ގިނަ ބަޔަކު ވަނީ ކަންބޮޑުވުން ފާޅުކޮށްފަ. އަދި އިންޑިއާއިން އައްޑޫގަ ކޮންސިއުލޭޓެއް އެޅުމުގަ އަޑި ނޭނގޭ ސިއްރު އެޖެންޑާއެއް އޮންނާނެ ކަމަށް ގިނަ ބަޔަކު އަންނަނީ ބުނަމުން. އިންޑިއާގެ ހައި ކޮމިޝަނެއް މިހާރުވެސް މާލޭގަ ހުރިއިރު، ލާމަރުކަޒީ އުސޫލުން އައްޑޫގަ އަނެއްކާވެސް ކޮންސިއުލޭޓެއް އަޅަނީ އިންޑިއާއިން އެތަނަށް އަތްގަދަކުރުމަށް ކަމަށްވެސް ބައެއް ފަރާތްތަކުން ބުނޭ. މިއާއެކު އެމްޑީޕީގެ ރައީސް މުހައްމަދު ނަޝީދު މީގެ ކުރިން 2018 ވަނަ އަހަރު އައްޑޫއަށް ޒިޔާރަތްކޮށް ދެއްކެވި ބައެއް ވާހަކަތަކަށް ބަލާލާނަން. 2018 ވަނަ އަހަރު އައްޑޫއަށް ވަޑައިގެން އައްޑޫ ހިތަދޫގަ ހުންނަވާ ވާހަކަފުޅު ދައްކަވަމުން ރައީސް ނަޝީދު ވިދާޅުވީ، އިންޑިއާ ކަނޑުގަ ފިނި ހަނގުރާމައެއް އުފެދެމުން އެބަ އަންނަ ކަމަށް. އެމަނިކުފާނު އިޝާރާތް ކުރެއްވީ އިންޑިއާއާ ޗައިނާއާ ދެމެދު އޮތް ވާދަވެރިކަމުގެ ވާހަކަޔަށް. ރައީސް ނަޝީދު ވިދާޅުވީ، އިންޑިއާ އަދި ޗައިނާ ދެ ގައުމުގެ ދެމެދުގަ އޮތް ނުރުހުންތަކާ އުދާސްތައް ނިމުމަކަށް ގެންނާނީ އައްޑޫ ސިޓީއިން ކަމަށް. އައްޑޫ ސިޓީއިން އިންޑިއާ ކަނޑުގެ ހަމަޖެހުން ހޯދުމަކީ އެމަނިކުފާނު އުއްމީދު ކުރައްވާ ގޮތްކަމަށް ނަޝީދު ވަނީ ވިދާޅުވެފަ. އަދި އިންޑިއާގެ ހަމަޖެހުމާ ސަލާމަތާ ރައްކާތެރިކަމަކީ ރާއްޖޭގެ ސަލާމަތާ ރައްކާތެރިކަމާ ގުޅިފައިވާ ކަމެއްކަމަށްވެސް އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. އެހެންކަމުން އައްޑޫގަ އިންޑިއާ ކޮންސިއުލޭޓެއް އެޅުމުގަ ފޮރުވިފައިވާ މަގްސަދުތަކެއް ވާކަން ރައީސް ނަޝީދުގެ މި ވާހަކަތަކުން އެކަނިވެސް ހާމަވެގެންދޭ. މިއީ އިންޑިއާއިން ޗައިނާގެ މައްޗަށް ކުރިހޯދުމަށް ކުރާ ކަމަކަށް ނުވެދާނެބާ؟ މި ހާލަތުގަވެސް ދިވެހި ސަރުކާރުގެ ކެބިނެޓްގަ ހިމެނޭ ބައެއް ފަރާތްތައް އިންޑިއާ ކޮންސިއުލޭޓް ގާއިމްކުރުމަށް ތާއީދުކޮށް ވަނީ ވާހަކަފުޅު ދައްކަވާފަ. އެބޭފުޅުން ވިދާޅުވަނީ އައްޑޫގަ އިންޑިއާގެ ކޮންސިއުލޭޓެއް ގާއިމްކުރުމަކީ އައްޑޫއާ މުޅި އުތުރަށް ތަރައްގީ އަންނާނެ ކަމެއް ކަމަށާ، އިންޑިއާއަށް ދަތުރުކުރަން ދިވެހި ރައްޔިތުންނަށް ވެސް ފަސޭހަވެގެން ދާނެ ކަމެއް ކަމަށް. ނަމަވެސް ވިސާފަދަ ތަކެއްޗަށް އެޕްލައި ކޮށްލުމަކީ މިހާރު އޮންލައިންކޮށްވެސް ކޮށްލެވޭ ކަމެއް. އިންޑިއާ ކޮންސިއުލޭޓް އައްޑޫގަ ގާއިމްކުރަނީ ޗައިނާގެ މައްޗަށް އިންޑިއާއިން ކުރިހޯދާ، އިންޑިއާ ބާރުވެރި ކުރުމަށްކަމަށް ސީދާ އިންޑިއާގެ ބައެއް ރައްޔިތުން ވެސް ވަނީ ބުނެފަ. އެހެން ސިޓީއެއްގަ ގައުމެއްގެ ކޮންސިއުލޭޓެއް އަޅަނީ އެ ގައުމެއްގެ ރައްޔިތުން އެ ހިސާބުގަ ވަރަށް ގިނަ ނަމަ. ނަމަވެސް އައްޑޫ ފަދަ ކުޑަ އާބާދީއެއްގަ އިންޑިއާގެ މާ ގިނަ ރައްޔިތުންނެއް ދިރިއެއް ނޫޅޭ. އިންޑިއާގެ ހައި ކޮމިޝަނެއް މިހާރުވެސް މާލޭގަ ހުރިއިރު އިތުރު ކޮންސިއުލޭޓެއް ހުރުމުގެ ބޭނުމެއް ނެތް. މިފަހަކުން އިންޑިއާއާ ރާއްޖެއާ ދެމެދު ހިނގާ ގުޅުންތަކުގެ މައުލޫމާތު ހާމަކުރުމަށް ސަރުކާރުން ވަނީ އުޒުރުވެރިވެފަ. އެގޮތުން ރާއްޖޭގަ ތިބި އިންޑިއާ ސިފައިންގެ އަދަދު ހާމަ ނުކުރެވޭ ސަބަބެއް ކަމަށް ދިވެހި ސަރުކާރުން ބުނީ، އިންޑިއާއާ ދެގައުމުގެ މެދުގަ އޮންނަ ގުޅުމަށް އޭގެ ސަބަބުން ބުރޫ އަރާނެތީ ކަމަށް. އިންޑިއާ ސަރުކާރުން ރާއްޖެއަށް ހަދިޔާކުރި ހެލިކޮޕްޓަރ އޮޕަރޭޓް ކުރެވޭ ވަރުގެ ތައުލީމީ ބޭފުޅުން ރާއްޖޭގަ ތިބެމެ، ހަދިޔާކޮށް ހިބައިން ދިން ހެލިކޮޕްޓަރެއް އޮޕަރޭޓް ކުރަން އިންޑިއާ ސިފައިން ތިބެންޖެހޭ ސަބަބެއްވެސް ނެތް. ކަންމިހެން އޮތްއިރު، ޗައިނާ އިންޑިއާ ކޯޅުމުގެ ތެރޭގަ އިންޑިއާއިން މިހާރު ޗައިނާގެ މައްޗަށް ކުރިއެރުމަށް ރާއްޖެ ބޭނުންކުރާކަން މިވަނީ ޔަގީނާ ގާތަށް ކަށަވަރުވެފަ. ނޫނީ އިންޑިއާއިން އައްޑޫގަ މިއަޅާ ކޮންސިއުލޭޓަކީ ހަމަ ދިވެހިންގެ ހައްގުގަ އަޅާ ތަނެއްކަމަށް ގަބޫލުކުރަންވީތޯ؟ އައްޑޫ ސިޓީ މިވީ އިންޑިއާ ޗައިނާ ކޯޅުމުގަ ނިވާފަތްގަނޑަކަށް ނޫންތޯ؟